저는 편집자인데요. 아내를 통해 효과음을 만들어 보겠습니다. 뭐야? 바로 갔어요? 드라마 뭐 보고 있는데? 월간 남친 서인국이 남친이야. 여자 주인공이 지수인데 지수 보려고 봤다가 서인국이 보시는 거야. 그래서 보고 있어. 내가 문제 하나 낼게. 소가 어떻게 울어? 돼지는? 꼴꼴. 닭은? 왜 이렇게 잘하네? 고라니는? 이거였다. 사실 내가 지금 영상 편집을 하잖아. 효과음을 내가 항상 어디서 가져와서 쓰거든? 근데 그냥 아내의 효과음을 내가 직접 뽑아서 써보려고 해. 할 수 있어? 이거거든? 뭐였지? 뭔 소리지? 할 수 있어? 뭐였지? 뭐라는 거지? 비슷했어. 다시 잠깐만 해볼게, 다시 진지하게. 들어봐. 뭐였지? 뭔 소리? 그러면 두 번째는 그 뒤에 나니 하는 거 있지. 그 부분이 필요하거든. 나니? 오케이. 이제 이거는 자기도 들어봤을 거야. 이거는 안 들어볼 수가 없어. 피해 학생이 멈추라고 소리칩니다. 멈춰! 그 다음은 이거야. 존나 카리스마 있어. 아, 네, 그러니까 여자들이 뻑이 가지. 존나 카리스마 있어. 그러니까 남자들이 뻑이 가지. 여자처럼 해야 되나? 아, 존나 카리스마 있어. 그러니까 남자들이 뻑이 가지. 내가 없어져 볼게. 하나 둘 셋 얍. 하나 둘 셋 얍. 내가 없어져 볼게. 하나 둘 셋 야. 하나 둘 셋 야. 이거 아니야. 이거 아니야. 그거 할 수 있어. 이거는 내가 진짜 많이 쓰는 거거든. 맨 앞부분이야. 이 부분을 내가 제일 많이 쓰거든. 이빨 보여야 돼? 그래서 드라마 봐 그냥. 뭐였지? 뭔 소리지? 뭐였지?